สองบ่ สองเนาะ นาคสอง ส่วนนาคน้อยคือเณร เดี๋ยวมันก็ค่อยทยอยมาดอก พอดีก็รอเณรนำแหน่ ผู้มาใหม่ก็ดี ผู้มาเก่าก็บวชก็ส่ำ บ่ทันบวชก็ส่ำบวชนั่นแหละ เพราะเฮาก็อยู่แบบพระแล้ว บ่ต้องใจร้อน บ่ต้องเอากิเลสล้างลาก ทุกคนเป็นผู้นำของตนเองได้เด้อ ตอนเฮาเกิด เฮาก็เกิด เฮาบ่ฮู้ซะด้วยซ้ำว่าเฮาเป็นผู้นำตนเองมาเกิด ด้วยตัณหา คือความอยาก อุปาทาน คือความยึด ในอารมณ์ความรู้สึกที่พอใจ ในความปรารถนา ความสุข ความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ ว่าทุกคนที่นี่ เมื่อมันเกิดมาแล้ว มันเลือกบ่ได้แล้ว แต่มันก็เลือกกระทำได้ในปัจจุบันนี่แหละ คือจะได้ยินหลายๆ คนว่าเลือกเกิดบ่ได้ ความจริงเลือกเกิดได้ เลือกแต่มื้อนี้เป็นต้นไป เลือกบ่เกิดก็ได้ เลือกเกิดก็ได้ เลือกไปเป็นหยังก็ได้ ดังนั้นทุกคนเป็นผู้นำของตนเอง แต่ว่าในคำว่าผู้นำ ผู้นำนี่ สิเป็นนำผิดตามความเป็นจริง หรือจะนำถูกตามความเป็นจริง นั่นแหละ การได้ยินได้ฟังจึงเป็นสิ่งที่สำคัญ บ่ซั้นเพิ่นสิเอาคำว่าสุตตมยปัญญาบ่ ขึ้นมาก่อนบ่ การได้ยินได้ฟังเป็นสิ่งที่สำคัญ เมื่อได้ยินได้ฟังแล้ว สุตตมยปัญญา พิจารณาโดยใจ โดยแยบคาย เพื่อให้เห็นตามความเป็นจริง ให้อย่างกระจ่างแจ้ง ให้รอบรู้ จนว่าหาหม่องฟิวส์บ่ได้ในตนเองแหละ หาที่รั่วไม่ได้ในตนเอง จึงเรียกว่าสุตตมยปัญญา การได้ยินได้ฟังจึงเป็นเหตุให้เฮานำเข้ามาใส่ใจ มยะเข้ามาสู่ใจเองแหละ ปัญญาคือเครื่องให้รู้แจ้งเห็นจริงตามความเป็นจริง โดยความเห็นตามความเป็นจริง และที่นี่ก็ขึ้นอยู่กับการพิสูจน์ตัวเองเท่านั้นเอง ทุกคนเลือกที่สิเป็นหยังก็ได้ แม้กระทั่งเป็นพระพุทธเจ้า ก็สามารถเลือกที่จะเป็นได้ หากบ่แม่นเป็นโดยความคิดเด้ เป็นโดยการกระทำ จิตเจตนาหรืออธิษฐานบารมีตั้งไว้ซะก่อนว่า เฮามีแนวทาง เฮามีแบบอย่าง หรือเนติ เนติแปลว่าแบบอย่าง ต้นแบบของเฮาเอง โอ้ อยากเป็นพระพุทธเจ้าแบบนี้ แบบนี้ เฮาก็ต้องศึกษาวิธีการเป็นของเพิ่น แล้วเฮาก็เดินตาม นี่แหละ จึงบอกว่าให้ทุกคนนั่นน่ะ เป็นผู้นำของตนเองได้ เฮาอยากเป็นพระสาวกแบบพระโมคคัลลา พระสารีบุตร เฮาก็ศึกษาของเพิ่น แล้วก็กระทำตามเพิ่น บ่แม่นคิดตามซื่อๆ เด้ ต้องกระทำตามด้วย เฮาอยากเป็นผู้เลิศทางใดก็ช่าง ก็ศึกษาผู้เลิศแบบนั้นแหละ บ่ว่าผู้หญิง บ่ว่าผู้ชาย ได้ทั้งนั้น ว่าทุกคนเป็นผู้นำของตัวเองได้ นำไปเกิดเป็นหยังก็ได้ นี่ ฟังดีๆ ว่านำไปเกิดเป็นหยังก็ได้ ขึ้นอยู่กับการกระทำของเฮาเอง นำบ่เกิดก็ได้ แล้วจั่งว่าพวกเฮาสิเสียโอกาสเฮ็ดหยัง ในเมื่อพวกเฮามาเห็นแล้ว มาฮู้แล้ว พุทธเจ้าก็เกิดได้ยากที่สุดในจักรวาลนี้แล้ว ในอนันตจักรวาลพร้อม ตลอดกาลยาวนานหลายอสงไขยนับบ่ได้ พุทธเจ้าเกิดยากที่สุด มาเกิดขึ้นมาแล้วบัดนี้ เพิ่นแสดงธรรม แล้วก็คนที่คอยตาม เห็นตามหรือปฏิบัติตามก็ยากแล้ว คนที่นำธรรมเหล่านี้ออกมาเปิดเผยนี่ก็ยากเข้าไปอีกเด้ มันธรรมดาเด้ แต่นั้นจึงว่าแต่ละคนเฮามาเห็นแล้ว พบพ้อแล้ว อย่าปล่อยโอกาสพลาด ทำตามเพิ่นเถอะ นะ อันใดเพิ่นบ่สอน เฮาบ่ต้องไปเหวี่ยงออกดอก เฮาบ่ต้องไปทางใหม่ดอก เฮ็ดนำเพิ่นโลด อานาปานสติ ลมหายใจเข้าออก อยู่กับลมหายใจเข้าออกเป็นเบื้องต้น เป็นฐานที่ตั้ง เป็นอักขระ เป็นอย่างใหญ่ เป็นอักขระฐาน อยู่ฐานที่ตั้ง ฐานคือลมหายใจเข้าออก เพื่อให้เกิดจิตตั้งมั่น คือสมาธิ เมื่อมันเป็นจิตตั้งมั่น เป็นสมาธิแล้ว อย่าหนีจากฐาน นี่ เฮ็ดอยู่แค่นี้แหละ ต้องมีอิหยังมาก เป็นวิธีที่ง่ายเหมาะสมกับทุกคน ทุกคนเลือกได้ เลือกที่กระทำได้ และวิธีนี้ก็คือสามารถทำได้ตลอดกาลทุกเมื่อ บ่เลือกเวลานั้นเวลานี้ บ่เลือกสถานที่พร้อม เพราะที่ภาวนาดีที่สุดคือกายกับใจเฮาเอง เนี่ย กาย เวทนา จิต ธรรมทั้งหลายสิรวมอยู่ในใจเฮานี่แหละ กาย เวทนา จิต ธรรมก็ดี บ่เลือกเวลาดอก แต่กิเลสมันยังบ่เลือกเวลา โมโหมันก็ยังคิดขึ้นละสูนให้คนปึ้งขึ้นมาโลด โมโหขึ้นมาทันทีโลด เวลามันสิระงับความโมโห ระงับความโลภ ระงับความโกรธ มันก็ต้องระงับได้ให้มันทันกัน วิธีเพิ่นก็บอกเฮาไว้แล้ว ลมหายใจ อยู่กับลมหายใจ ทำให้บ่อย ทำให้มาก ทำให้ชิน เมื่อมันชินแล้วมันก็รู้ มันก็เห็น เท่าทันความคิดของเจ้าของเองนั่นแหละ นั่นแหละ ตั้งแต่กี้เฮาเกิดมาเพราะความไม่รู้ เพราะว่าเฮาเฮ็ดทำตามความเห็นของตนเอง จึงบอกว่าทุกคนน่ะ ตกอยู่ใต้อิทธิพลของความคิดของเจ้าของเอง มันก็คิดผิดทั้งนั้นแหละ มันจึงเที่ยวเวียนว่ายตายเกิดอยู่เพราะส่ำนี้ ถ้าคิดถูกมันบ่มาจั่งซี้ดอก นั่นแหละ แห่งว่าให้แต่ละคนนั่นน่ะ เลือกกระทำด้วยตัวเอง แนวทางเพิ่นก็สั่งสอนไว้แล้ว บัญญัติไว้แล้ว บอกทางไว้แล้ว ยังว่าอย่าปล่อยโอกาสเด้อ พยายามอยู่กับลมหายใจให้มาก เมื่ออยู่กับลมหายใจแล้ว อุณาโลมมันเกิด หรือปีติมันเกิด ก็จับปีติกับลมหายใจคู่กัน ต่อมามันก็เคลื่อนเป็นของมันเองดอก มันก็ไหลเข้าสู่อยู่ในฐานที่ตั้งแห่งจิต หรือทำความรู้สึกตัวทั่วพร้อม รู้สึกตัวอยู่ในกาย เรียกว่ากายเวทนาจิต จิตเวทนากายเลยรวมกันเป็นหนึ่ง เป็นอุเบกขาได้ แล้วก็สิเห็นสิ่งทั้งหลายทั้งปวงเคลื่อนที่ บ่จีรัง บ่ยั่งยืน บ่แน่ บ่นอน สุดท้ายก็ต้องแตก ต้องดับ ต้องสลาย สัพพะรูปธรรม เอิ้นว่ารูป หรือรูปธรรม ทุกอย่างเกิด แล้วก็แตกดับตาย เฮาเห็นมาเบิดแล้วนะ นามธรรมคือจิตเฮานี่แหละ มันก็ยังบ่คิดอยู่อันเดียว มันยังบ่แช่อยู่อันเดียว มันบ่คิดแช่อยู่อันเดียวเบิดมื้อเบิดเว็นเด้ นี่ ถ้าเฮาตั้งต้นรูปกับนาม แล้วก็เห็นตามความเป็นจริง บ่มีอิหยังจีรังยั่งยืน เป็นของบ่เที่ยงแท้แน่นอนจักอันจักอย่าง เกิดขึ้นดับ เกิดขึ้นดับ คิดถึงผู้นี้ก็บ่ได้คิดถึงอยู่เบิดมื้อเบิดเว็น หรือเบิดปีเบิดชาติเท่าตายเด้ คิดถึงผู้นี้ เดี๋ยวก็คิดถึงผู้นั้น ผู้นั้น อ๋อ นี่คือความเกิดดับ อ๋อ นี่คือความบ่จีรังยั่งยืน นี่คืออนิจจัง คือเพิ่นว่านี่ บ่ควรเข้าไปยึดให้มาเป็นอารมณ์ตั๊ว ถ้าเฮาคิด เฮานึก เฮาปรุง เฮาแต่งไปแล้ว ก่อเกิดอารมณ์นั่นแหละ ภพเป็นแบบนั้น คือความรู้สึกเฮาเอง ฉะนั้นพยายามอยู่กับการทรงฌานเจริญฌาน เป็นเครื่องอยู่ของความคิด บ่ให้มันคิดไปทางใหม่ บ่ให้มันคิดไปออกนอกกาย ถ้าว่าคิดไปทางใหม่ เฮาสิบ่เข้าใจ บ่ให้มันคิดถึงบุคคลสัตว์สิ่งของ เรื่องราวต่างๆ ดินฟ้าอากาศ อดีต สัญญา ความรู้สึกเก่าๆ เรื่องราวเก่าๆ เพื่อให้มันอยู่รู้ทันในปัจจุบันนี่เอง ปัจจุบันคืออุณาโลม ปัจจุบันคือลมหายใจก็ได้ ได้ทั้งเบิดนั่นแหละ ว่าตั้งแต่จะหนีออกจากกาย ปัจจุบันคือลมหายใจเข้าออก ปัจจุบันคือทำความรู้สึกตัว นี่คำว่าปัจจุบัน คนเฮาคิดนี่คิดถึงอดีต อนาคตบ่ทันได้เกิดเด้อ คิดถึงอดีต เราอยากให้มันเป็นแบบนั้นแบบนี้ นั่นคืออนาคต อยากให้มันเป็น อยากได้บ้านหลังนี้เด้ หุ่นมันไปจำไว้แล้ว เฮาไปเบิ่งรูปภาพเอาไว้ โอ้ งามแท้ กูอยากได้เด้ บัดนี้มานั่งคิด บัดนี้ นั่น คิดถึงรูปภาพที่เฮาอยากได้ กูอยากได้บ้านแบบนี้เด้ ปี 2 ปีก็สิบ่แล้วอยู่บ่ นั่นแหละ จึงบอกว่าอดีตกับอนาคตคือสิ่งเดียวกัน คือเกิด ถ้าอยู่ในปัจจุบันมันบ่เกิดดอก ความคิดเฮาบ่ไปปรุงไปแต่ง บ่ไปสร้างภาพ บ่ไปจินตนาการ จิตมโนวิญญาณ จิตธรรมดามันว่าง มโนนี่คือการคิดถึง ละจินตนาการวาดภาพ วิญญาณก่อเกิดความรู้สึกพอใจไม่พอใจนี่ เฮ็ดจั่งใดเฮาสิบ่ให้มันไปคิดออกไป นั่นแหละ จั่งบอกว่าลมหายใจมั่ง จุดอุณาโลมมั่ง หรือเอิ้นจุดอุณาโลมนี่เป็นฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้ รู้สึกตัวนี่แหละ โดยเฮาก็อาศัยลมนี่เอง อย่าปล่อย ทำให้บ่อย ทำให้มาก ทำให้ชิน เดี๋ยวก็เกิดความรู้ขึ้นมา คือญาณ เดี๋ยวก็เกิดความรู้ความเห็นนะ เห็นว่ารูปธรรมทั้งหลายเกิดแตกดับ นามธรรมทั้งหลาย เวทนา สัญญา สังขาร วิญญาณ คือใจ คือจิต คือ ทีนี้บ่ให้มันออกจากกาย ความคิดเลยถูกระงับ ดับ บ่คิด มันเลยแต่มีเหลือแต่ความรู้สึกโต นั่นแหละ เฮ็ดเป็นเครื่องอยู่ก่อนเฮาที่สิตาย บัดสิตายมันก็แล่นเข้าสู่ลมหายใจ มันก็นิ่งนะของมันเองดอก เพราะว่าเฮาเห็นแหละ ฮู้ละ มันฮู้ท่อกันแล้วล่ะว่าอนิจจังอนัตตา มันฮู้ท่อกันเบิดนั่นแหละ แต่ว่าความว่าผู้ใดสิอยู่กับอุเบกขาได้มากกว่ากันเท่านั้น ฮู้เท่ากัน เรื่องเกิดเรื่องดับ ฮู้เท่ากัน ว่าเกิดมาตาย ฮู้เท่ากัน ว่าอิหยังก็บ่เที่ยง บ่จีรังยั่งยืน ฮู้เหมือนกันเบิด แต่ว่าสิเฮ็ดจั่งใดสิบ่คิดนี่ เฮ็ดจั่งใดสิบ่คิด บ่ปรุง บ่แต่ง บ่นึกเรื่องนั้นเรื่องนั้น เป็นแบบนั้นแบบนี้ นั่นแหละ จึงว่าเฮาใช้ลมหายใจนี่เป็นเครื่องล่อ เครื่องหลอก เครื่องลวง เป็นกุศโลบาย บ่ให้มันคิดถึงผู้อื่น ให้มันคิดแต่ในกายของตนเอง จนเกิดความรู้สึกในกายเอาได้ นั่นแหละ เป็นวิธีที่เพิ่นหามาง่ายคักแล้วล่ะ พวกเฮา เหลือแต่เฮาเฮ็ดเอานั่นแหละ อย่าลืมว่าพวกเฮาน่ะเป็นผู้นำของตนเองได้ เจ้าอยากเป็นหยังเจ้าเฮ็ดเอาเองได้ นั่นแหละจั่งว่า ทีนี้เมื่อเฮามาฮู้แล้ว เฮาสิไปเป็นอิหยังอื่นอีกเฮ็ดหยัง ความเกิดเป็นทุกข์เนี่ย คำเดียวกินขาด ครอบคลุมไว้แล้ว แม้ความเกิดก็เป็นทุกข์ เกิดเป็นหยังก็ซ่างทุกข์เบิด เห็นไหม แล้วเฮาก็นำตัวเองเพื่อให้บ่เกิดหั้นตั๊ว นั่นแหละ วิธีนำก็ลมหายใจเจ้าของน่ะเป็นเบื้องต้น เป็นอักขระฐาน เป็นฐานใหญ่ เป็นฐานที่ตั้งเลย ลมหายใจนะ เอา พอ